อนุตริยะชาวปายัตตยาเองกุฏระนิเกมาอนุตริยะตุฏฐานสรณยศพยาขอทาราศีเดทีนี้เนี่ยโบราณยศขอจารมุเกเรตุฏฐานตะคุกูพ่อยิรศีลเล่นพี่รอขอเปียวมาဖြစ်ပါแล้วชีวุสวาสกลงเยอธิเบยกูมาตาบ่โลอัดดาบ่อนุตริยะสรตุระญัตถะมะชีโนอก้องซงอตาซงอัญญะซงဆိုတဲ့အဓိပ္ပာယ်ရအဲတော့အမျက်ဆုံး6မျိုးလို့ဒီလိုဆုံးလို့ရလောကလူတွေမှာမြည်ဒီပဲဖြစ်ဖြစ်တစ်ခုနဲ့တစ်ခုရှင်လိုက်လို့ရှင်ပိုကောင်းတာကိုရွေးကြလူတိုင်းလူတိုင်းဟာပိုကောင်းတာကိုရွေးကြပစ္စည်းလေးပါရှာတဲ့အခါပစ္စည်းရှာတဲ့အခါမှာပိုကောင်းတာကိုရွေးတယ်။လောကမှာပိုကောင်းတယ်ဆိုတဲ့နေရာမှာဘယ်လိုဟာပိုကောင်းတာလဲလို့လူတွေရွေးကြတဲ့အမျိုးအစားတွေကိုလိုက်ကြည့်မယ်ဆိုရင်ပိုပြီးတော့လှရမယ်ပိုပြီးတော့ချောညက်ရမယ်ပိုပြီးတော့တန်ဖိုးရှိရမယ်ပိုပြီးတော့အသုံးခံရမယ်ဆိုတော့ရှူတော်နေကနေပြီးတော့လူတွေကရွေးကြတာပဲလေ။တခြားနီးနဲ့ရွေးတာမဟုတ်ဘူးလူတွေရွေးတဲ့ရှူတော်ကအဲ့ဒါမျိုးနဲ့ရွေးလို့ရှိကြတယ်ပေါ့။ပိုကောင်းတယ်လို့ဥပမာပဲအဝတ်အထည်သွားဝယ်လို့ရှင်ဒါလေးကဒီဇိုင်းလေးပိုလှတယ်။အယောင်လေးကပိုကောင်းတယ်ဒါလို့ရွေးကြတာမဟုတ်လား။အဲစူပါမားကတ်တို့သွားပြီးတော့ပစ္စည်းဝယ်တဲ့အခါမှာဒါလေးကကောင်းတယ်ဒါလေးကပိုကောင်းတယ်ဒီလိုပိုကောင်းတယ်ဆိုတာလေးတွေကိုရွေးလို့ရှိကြတယ်အဲ့လိုရွေးပြီးတော့ပိုကောင်းတာကိုလူတွေကရအောင်ယူကြတယ်ပိုကောင်းတာကိုရွေးတတ်တယ်ရအောင်ယူရတတ်တယ်ဆိုတဲ့လူကိုလူလိမ္မာပညာရှိလို့လောကသားတွေကသတ်မှတ်ကြတယ်ပေါ့မှန်ပါဗျာအဲ့တော့လောကလူတွေရဲ့ထင်မြင်ယူဆချက်နဲ့ဘုရားမြတ်စွာရဲ့ဟောပြောချက်တည်းဟာတခါတည်းဟန်ကြတော့စံကျင်မဲ့တည်းဖြစ်တယ်။မှန်ပါဗျာ။လူတွေရဲ့အမြင်နဲ့မြတ်စွာဘုရားအမြင်နဲ့အမတမ်းမှကွဲပြားခြားနာတယ်။အဲတော့မြတ်စွာဘုရားအမြင်နဲ့ကမြတ်စွာဘုရားအမြင်ဆိုတာသူတော်ကောင်းတွေရဲ့အမြင်လို့ဒီလိုပဲပြောမှာပေါ့နော်။မှန်ပါဗျာ။သူတော်စင်နေမြင်ပုံကတစ်မျိုးမြင်တယ်။လောကလူသားတွေကတစ်မျိုးမြင်အဲ့တော့မြေမုံမြေနီးကွာချားပြီးတော့နေသည့်အတွက်ကြောင့်ပစ္စည်းတစ်ခုရွေးချယ်ပြီးလောက်ကင်ဆောင်ရွက်ကြတဲ့အခါမှာလည်းပဲအမြဲတမ်းဟာကွဲပြားပြီးခြားနားနေကြတာအချိန်ပဲမှန်ပါပါအဲ့တော့ဘုန်းကြီးတို့လောကလူသားတွေကလူသားတွေရဲ့အမြင်နဲ့ကြည့်မှလားသို့မဟုတ်သူတော်ကောင်းတွေရဲ့အမြင်နဲ့ကြည့်မှလားဆိုတော့ကြည့်ဖို့ကြည်နီးတင်တစ်ခုတော့ဘုန်းကြီးတို့သတိထားဖို့လိုအပ်တာပေါ့အမှန်ပုဂ္ဂိုလ်ရဲ့ကြီးပုံကြီးနေရတော့အရှိကိုသိမ့်မတွေ့ဘူး။နေပြင်ကဘာဖြစ်မယ်မစင်စားဘူး။အခုလက်ရှိလေးပဲကြည်တယ်ပေါ့။မှန်ပါပါ။အဲ့ဒါကိုပြောတော့အမြင်တူတယ်လို့ပြောကြတာပေါ့နော်။မှန်ပါပါဗျာ။အမြင်တူတောင်းတယ်။အခုကောင်းတာလေးပဲကြည်တယ်။နောင်ဘလို့ဖြစ်မယ်ဆိုတာကိုမစင်စားမိဘူး။ဒါတွေကြတော့အမြင်တူတယ်။အရှိမမြင်ဘူးလို့ဒီလိုပြောတာပေါ့။မှန်ပါပါဗျာ။အဲ့တော့မြတ်စွာဘုရားအမြင်ကြတော့သူတော်ကောင်းတွေရဲ့အမြင်ကအရှိမြင်တယ်အမှန်မြင်တယ်သူတော်ကောင်းတွေရဲ့အမြင်ကအရှိမြင်တယ်ဆိုတော့တမန်ပုဂ္ဂိုလ်တွေရဲ့အမြင်ကအတူပဲမြင်တယ်ပေါ့မှန်ပါပါနောက်တစ်ခါသူတော်ကောင်းတွေရဲ့အမြင်ကအမှန်ကိုမြင်တယ်လို့ဆိုတော့တမန်ပုဂ္ဂိုလ်တွေကအမှန်ရဲ့လို့မထင်စားဘူးအပေါ်ယံပဲမြင်တယ်လို့ဒီလိုပြောရမှာမှန်ပါပါခင်ဗျာအမှားကိုပဲအမှန်ထင်ပြီးတော့ယူဆပြောဆိုကြလေးရှိတယ်ပေါ့အဲ့တော့မြတ်စွာဘုရားတို့သူတော်ကောင်းတွေရဲ့ယူဆမှုနဲ့အလွန်ကွာပြားကွဲပြားခြားနားတယ်အကောင်းရွေးတဲ့နေရာမှာအတော်ကိုကွဲပြားခြားနားမှုတွေဖြစ်လာတယ်ကွဲပြားခြားနားမှုဖြစ်သည့်အတွက်ကြောင့်ရရှိလာတဲ့ reset ပေါ့အကျိုးကလည်းပဲအမှန်တမ်းမှကွဲပြားခြားနားသွားတယ်အဲ့ဒါကြောင့်မလို့အခုအနုတ္တရိယသုတ်တံမှာမြတ်စွာဘုရားက6မျိုးခွဲခြားပြီးတော့ဟောတယ်ဆိုပါစို့လူတွေကရွေးတဲ့အခါမှာလူတွေဆိုတာမျက်စိပါတော့ဟိုဟာကြည့်တာကြည့်ချင်တယ်ထူးထူးဆန်းဆန်းဆိုကြည့်ချင်ကြတာ
เอริจีเจนอย่างยาละเรซะปอมมาบามาได้ไม่เส้นดาคณะกณะเปียวชินมูลีสิทธิ์จินุมูลีด้วยตัจฉิจามาทุสานะส่วนจีเจนเนี่ยลาดาสรแล้วจีเจนเนี่ยตายาดาสรแล้วจีเจนเนี่ยจีปีแล้วเมียะได้เฉิงเล้มาจินุมูลีดาเล้ตะคู่ถ้าอตูเมียนเนี่ยลึกขอดาเนาะครับครับดีเฉิงเล้ติ้นจีปีแล้วตัวสงเพ็ด ทุกท่านอายุมีเลยอะไรเปลี่ยวลมสมองของลมสมองงามมีเลยอะไรงามมีเลยอะไรเนี่ยจินนั่นตัวเราอยากสิอะไรจู่ว่าพารองสุดดาวเต็มเส้นแล้วอยากสิอะไรจู่เดียวมีบีมพาสิมารองสุดมีบุเรลุตชกิสารีเปลี่ยวบุยงไม่สิบามะเปลี่ยวยาอยู่ไม่สิเดชชาบะจู่มาทุรุชาจะพิมพ์มาเอริมีเนปัตเตเดคามาเลเบดอกาลูดีเรียเยี่ยเฉมูเน ตัวเขาเนี่ยยืดเฉมัวล่อนลงกว่าชาตัวเลยพอตัวเขาเนี่ยเด้อเอริลูไม่ยุ่งซะหูเนี่ยเนี่ยสุดาจีเดสุดเนี่ยมาถ้าจีนพายามาเลยเป็นลูกจูเจสุรีพิมานกูจะนำมากูดูรีพยาลามาลาตัวโมอากูดูรีตัวมาลาถ้าดีกันทับีรถจีเลยพอมันเนี่ยว่ากันลูกผู้ด้วยจูบอยู่กันละตัวโมตันเนี่ยว่ากันลูกผู้ด้วยจูไม่อยู่กูละ จีดาโก้เอ๋ดิลูตัวเขาเนี่ยจีกุมจีนี้ใช่หรอลูรีตามันจีกันเนี่ยมันจู้น้าวนักการลูรีฮะทุรุสันสันโนพารุสันน้าท้องยันเนี่ยไปดูเบียวเบียวเขาถ้าเบียวเบียวมาเขาถ้าเบียวเบียวเลยน้ำมันเลยดีวีตอนน้าท้องนารีเล็บจีน้าเวลีมามากันเบียวเลยน้าท้องยันน้าเวลีแล้วลูชินีก็จะลงทุนเลยน้าท้องน้าเวลี ถ้าเราบีดอมมอวิปัสสิเพียบีจีนี่อะไรด่าลีกูเวยยาดักขันเลยมาเข้ามาในดีเลยเออแต่เด็กอ่ะแต่ขนาดลีแต่ขนาดลีมาเจอเชื่อมูลีด้วยดูดิฮะมาอุทาบเจ้าด่าเลยเวตอนนัดเท่าไงนัดเท่าไงเสียงอ่ะบางทีเราสโตรี่เลือดคู่ปะพูเร ที่เอ็งเล่นอยู่ยี่ท่าเร่สโตรี่เล่ห์บ่ไอ้สโตรี่เล่ห์มาปีนี้เรียกว่าภาษาอะไรนั่นเมนูอะไรในสงกรานต์เมนูเล่นเบี้ยวอ่ะไม่ใช่ในนั้นเรื่องเล่นเบี้ยวอ่ะอะไรในสงกรานต์งาสุชาไหมเล่นในเนี่ยก็งาสุชาไหมมาหูถามเมนูเบี้ยวได้เบี้ยวอ่ะแล้วมาหูถามเบี้ยวในสงกรานต์งาสุชาไหมเดี๋ยวสิ เป็นยังไงอารมณ์กูจ้องเว้นเนี่ยพม่าพี่บ้านเราส่วนปออุลุฮะบ่เนาะปอโรเมนเดียเนี่ยปออุลุสารีพับผู้ใหญ่เลยเอริปออุลุที่วันเราขอดเอริลูกะแล้วก็มาอะไรที่เป็นยังไงมันมันมันกันเปียวอะไรเนี่ยมาจะนุ่งเปียวว่าไม่สุดหรอกเป็นเปียวรองสุด เป็นเช่นเมนี่เป็นเช่นเมนี่ฮะโลกามาลูเลนี่ที่เอาเพื่อเดลูไม่ที่เอาเพื่อเดเช่นเมนี่เราโซ่ละโลกามาไม่ใช่รู้สึกก็เลี้ยงใครหนาวเลี้ยงใครหนาเรียกคงไปยังเนี่ยประเดี๋ยวเราเปล่าละเช่นเมนี่ฮะโลกามาลูเลนี่รู้สึกว่าเป็นยังตัวเราตัวเราไม่เปล่าเนี่ยเอเดลูตายอยู่อะไรตัวเลี้ยงในต้องรู้สูชามาโอ้เออเอเดลูอยู่อะไรชีวิตเดลี่เอเดลูโลกาลูเรียก ที่ลูกพี่อ่อนนะกูน่าท้องยิ่งจะได้รึไงง่ายสิไอ้ตัวเราเนี่ยเราไม่รู้ไม่น่าท้องเลยจริงป่ะจู่ๆสิ่งนั้นเลยก็แต่หน้ามาเก่าอยู่ชั้นอะไรยานี่นั่นล่ะยี่สิบจูบสิทุ่มมือสิ่งนั้นล่ะตอนนี้เอาเงินลงมาพูดแบบสิ่งนั้นล่ะเสียเงินเจริญกูเพื่อใช้ในนี้น่าท้องมือมือสิ่งนั้นล่ะอาจจะที่ชิวต้องงานจีแต่ก็น่ารีพี่อ่อนอยู่รีเป็นพี่อยู่รีเนี่ย เดี๋ยวหามิวน้ำท้องเอ็บเปลี่ยนไปเอ๊ะข้าราชการเราติดชู้เดียวไว้ตัวเราว่าตัวยี่ยาหรือตัวอะไรส่วนหลวงสิ่งนี้เอ็มอันนี้เปลี่ยนเอ๊ะเดียวไว้ตัวเดียวหน้าท้องยี่เจ้าโมเสียเดียวยี่ยาเลยเดี๋ยวนี้อะไรมาไม่มียี่เจ้าเราไม่มีจ้าพออีกหนึ่งเงินเราอะไรดีรู้ไหมเดียวไว้เรื่อยๆไล่เลยหน้าท้องยี่เจ้าโมเสียเดียวตัวเราไปเดียวไว้ตัวเปลี่ยนอ่ะเปลี่ยนเลยเอาเด้อวันนี้เนาะเปลี่ยนนี่มา
ตู้จ้ะรอยีม้อพี่รอคราวนี้เตียวไว้ตาปี้ตัวบ่มาเสียป่าลงสู่บ่มาเนาะมาเสียไม่ใช่จิ้นเสียป่าล่ะสู่บ่ผู้ยีเสียเปล่าล่ะยีเสียเปล่าတော့อเปญเปลี่ยนเช่นสู่แล้วอโจรอยาบาเลยบวชด้วยบลูลงส่งเอาเมย์สู่ล่ะတော့มะตะมะเน่แหละบ่เนาะครับเนี่ยสอบยาบลูฮ้อแก่เลยสู่แล้วอติก็တော့มะตะมะเน่พี่รอตั้วได้คาจ้ะรอลองเปลี่ยนเตียวไว้ตั้วละยาย ไม่เอาอยู่นี่อ่ะสัลลันซักกว่าเลยนาลุษิญแล้วเว้ยสัลลันเนี่ยก็ล้วนเสียไปเองล้วนล่ะแกเนาะอจีนูเสียได้ไปเองจีนูล่ะณอุษิญเปลี่ยนไต่ไข่ลุษิญตะอู้โกไหนเสียจนาพอลงไว้จีได้ดูโหลเว้ยโกเนี่ยตีด่าเราไม่เข้าหูได้แม้ตะแฟกโกไหนเสียจนาสึกก็ไม่ใช่เพลือเยลุเราไม่ตีหูลูเรียสึกก็เนาะไม่รู้จะลงหากูเนี่ยไม่ตีหู มันดีไปไหมลูกแต่พ่อกูอาบิดัดลูมาเออไอ้เรื่องนี้เรื่องดูเรื่องสิ่งมาเมียนั่นสิเนี่ยเด็กเองก็เลยต้องบอกแต่ขณะเลยบ่เลยแต่ขณะเลยมาตัวบีโร่ดูเรื่องพิจารณาเลยโอ้จีบีโร่ป้าพิจารณาตัวบีน่าท้องไหลเอาไหมสรุปว่าเมียฮัสุที่ลูกเชิดอ่ะโอ้โหเอาหน้าดู ยาเราเนี่ยพัฒนาลุ่ยเช่นเดียวกันชั่วยาเช่นน้อพายาอยากเข้าหนี้ตัวเด่นลุ่ยเช่นยาแรงกองกันล่ะสมกองแต่ชั่วยาบีเด็กก็ยาวทารีเช่นนี้ได้ยี่ยาทารุ่ยเด็กก็เช่นเดียวชั่วแล้วเต็งยาจะพับบุหรี่มาละเต็งยาจะพัฒนาแบบยามาเมนี่อุคังหูนัดมีเนี่ยเลเรลุกยาวเลยดูการตัวเด็กจีทารีเราไม่ได้กูอะไรมาชั่วมาเมนี่ยังกองกูแต่เดียวแต่เล็กกันยาเลยส์ เอรีนั่นเป็นยาดีเขาหนี้กันท่าเรื่อยๆอย่างดูวันละว่ามันเนาะเอ้อเจ้าเนี่ยพ่อมาจะมาไม่เนี่ยโอ้เขาตัวบีโร่กันท่ามาดูเอ้อเอรีมาเลยยาอะไรมีมีสิยาบีเส้นยันเนี่ยอะไรสิดีละโอ้ตายอยู่กันบีโร่ท่ามาแต่เนี่ยลงแต่จำไม่จำไม่เช่นกันยามาสิโร่รู้ดูข่าวเด็ดยามุ้ย เราเอร่าลูกเอ๋ยเราก็มาจะช่วยยาอะไรเด็กเขาปีบุยยาทุกข์พี่ปุยยาเราเราก็ลูเรียยาเราใจเดือดสุดยาแรงกองนั่นล่ะส่วนยาแรงมันกองเอร่าแบบนี้เอร่ามีสอบยาตัวเราเองเนี่ยก็รอไปลูกหามิวยาดามะเขาเนี่ยส่วนยาหมู่กูเนี่ยเว้ยข้าวชาบีเราเหมือนจะจ่ายโอ้เอร่าแบบนี้เอร่าคือกับอารมณ์ส่วนเต็งยูหมู่เลย เอ็ดจะว่าเบี้ยวเลยบาปเบี้ยวเบี้ยวเต็นท่าเต็นท่าตอนนี้ต้องใช้เลยไหมสุนเต็นยังไงเบี้ยวเบี้ยวเบี้ยวเต็นต้องใช้เลยงานงานแต่ละมาสิเลยดีเป็กข้าหัดดาลูกคอเลยโอ้ลำเชียวไหนเนี่ยเอาไปเต็นนี่เลยดูเดียวเงาะส่องลูกคอมาเลยตัวบาดดัดดัดตรงสุดเจ้าสี่พี่เด็กแต่คนเดียว ตัวเอ็มยี่เจ้าแค่ลีดีกายวิโรตัวยามไม่ยี่ออกมาหนีละนี่วิโรไอ้เจ้าแค่ลีดีกายวิโรยามไม่ยืดดีกว่าตัวอะไรเนี่ยพี่ปอกอันนี้มีอย่างเวลีดีกว่าปอกดีมีพี่ของดูพี่ไหนไอ้ที่สั่งตัดเด็ดหาสิ่งนั้นบ่เนาะไอ้ที่เป็นยาเยาะกูลาบีโรเต็งอยู่วิโรลูโอตัววิเลเดสันเนี่ยลูจาระทุกข์ยาวเปียงเอาอะไร ลูกก็ดูข้าไปเลยเป็นยาตัวเต็มมีอะไรมีรูปเช็ดได้บ่แต่ช่วงอันดับเป็นยาเต็มท้าบีรูสินแต่ช่วงเป็นยาเยอะก็โอ้ตั้งแต่ว่าพี่ทรายส์ลูเว็บพี่ตีสีทัดเด็ดเป็นยาอย่างมีรูปเช็ดได้บ่แล้วเป็นยาตัวสั้นรูสินที่มีอะไรเขาเรียกเป็นยาเมื่อเลยเช็ดได้บ่แล้วเต็มจามูสุดเลยเนี่ยมาเลยเว้ยอากงลุงอ่ะเต็มอยู่มือก็เก่าในรูปเยอะลุงยาวบ่ เออตัวเราเองตัวเราไม่ได้ก็รู้แต่อยู่มือก็มาเก่าเนี่ยสุดแล้วข้าจะไปเรียนเลี้ยงสิจ้าเลยบ่แต่มาบอกกูเลยก็รู้อะไรลูกมันยังมูน่ารักกูอ่ะลูเรียพูดจริงเนี่ยพิวปีรพิวสุลูจุยเชนยาบ่แต่ช่วงวาดนาป่าเลยบ่วาดนาป่าเลยพิวสุลูจุยละวาดนาป่าแต่จะมาลูก ตุนาพิวตัดเด็ดเต็นยาดาฮารุเนาะมิวสุบอลีพิวเดสูเดอากูวาดนาปาลุเต็นยาดาเรื่อย
哎，马来维度啊，就是木呢，不得比了，苏高就讲说西的了嘛。白露花个不比了，但木西的白露花个，但木没西古是吧？都罗真，都罗咩的啊，快差比了低嘞嘞。好，老三的苦叫了巴罗僧，阿玛雅钱，偏南比了得地雅钱。得地雅人高难毛乌，这就哈得地雅比王来是还比他西的。得地亚路完内结果亚那些，得说啊，得地亚比罗多大些他些，喏。哎，那得地亚比罗高就么比他的，你还是。得说你话古婆妈说个么个都可以留得地亚很多大的出边，难有的不？古林多的留多得地亚的多大的出的，那哎里得地亚木的啊，古对高就拉么拉什么拉乌达的呀？哎，你的地亚木的呀，高毛乎的。杜老师，杜老娘的呀，罗，比如蛤蟆，这地亚嘛高呢，说啥个？快吃比罗彪的，高呢，罗彪的八强，快收了嘛，高呢彪的，说啥个吧？快吃比罗。说那些，大家我努的地亚超八路说的呢，地超苦，哦。既然也，哪场哪也，下哪也。定有啦耶，就是老觉啦耶，嘛呀啦。哎，你巧妙呢，不得哩！白哈刚从那时候，伢说伢就比的，白巧刚那路时候过来，江边新人比着，伢说伢好家他那些不？哎，那里个朋友的瑞马达比着，哦，俺多几没说的哈，刚那哈好看啦，都过过身上的多。这个拿场那么是路钱呢？哎，俺拿场的哈，俺这就丢的呀啦是吧？第三年呢，单车多没包。也是俺那办的比较也，也是钱单包过来呗，拿来多没？别人也这个增加了看完了，这边人也单包是木没是木的，拿来多没？比如说路钱木出来那样嘛来呗，比如比如说路钱木个包比较就是的没是木是吧？我拿来多。哦，拿到口罩了。阿妈呀母，哎哩阿妈呀母个嘞，比如阿妈呀母牛啊嘛，阿对高牛吃那里皮是奶奶是吧？快吃对面木罗的，那么说比较好的第二的个，这个机器啊，酒奶流行，生产不？拿到木酒奶生产不？亚人呢酒奶生产不？好，没生产人咯，他哩啊东文嘛木，生产的比谁呢？东文嘛呗。啊，那这个店家了没水，生产也没；批注了没水，生产也没；卖也没水，生产也没的。啊，高中撇破快有钱，大家莫啊，弄得利呀是，欧得啦是面面的，啊，弄得啦那欧得啦都得面那么修。啊，高中啊就脱路皮的，啊也撇路。啥被讲啊嘛的，看着看着咯，啥被累了的不够的。家务里面，他本拿六得利亚啥，哦，积的钱没高昂松，哦，积的很高难谋，积的钱嘛，高昂松是了，白下来，积钱叫不老提昂，对也，说啥个不老提昂，高牛流在上多嘞是吧？都这样，那加拿大呢嘛高昂松，哪条人呢嘛高昂松，亚洲呢嘛高昂松，地域间呢嘛高昂松。就是老觉进来嘛，高中呢，卖牙进来嘛，高中是吧？哎，那里个月钱太破，提到的嘛，那说比较好点了不？哎，那朋友对，大家把我定干啥？对，吃的不？哎，你嘛，年内六十来天嘛，哎，嘛高木路怎么谈？比如面，比如几点说的天嘛？股票来的巧妙不？基金拿超年，说的，啥的你超牛的嘛？嘛高木路那么大，白山里那那么漂亮，我说，你说不呀？哎，都他妈好的，去哪的？奥丹家的，奥丹家的是了，不是没说亚内的昆爷的苦，哦，哎不然奥丹家的爸妈不出家务，不摸面铺，吃咱们家务。干嘛？他们不鼓励，努力留他些，
Potosanika. The message I remember about is a god I don't have. No. Potosanika is a lumia chile, mean net, not on net, yamusha. Anaria, Durogonia, Tamu Shone. Anata than he done. Kanyu Chana ne, Pamama Patapu, Kanyu Chana, who chenine, sign that him she would. Tahatu, yes, son, leave. Chide, Zurekama, Tamu, Chiluwa, Alagabe, Lupiora, no? Adigaro, Anata than he done. Anata than he dab, chenis, Atta than he dab. Pama, Kanyu Chana ne, the sign him, ho hood. Kanyu Chana ne, the sign will, Kuna, can I leave your eye on lady? Pama, choose you. ติโลหามิวริก็สุลุดาบ่เนาะครับๆเอ้นำมาปกปุริจ่ายเด้ตูรอเซนนี่มะลุกูมะจ่ายกูเด้อ่ออะนี่มาทับพี่แล้วชินน่ะดีมุริอ่ะตันเนยอกะญีงวยโบด้วยแหละบ่มาอ่าวกูบ่ผิดบ่ครับๆตันเนยอกะญีงวยโบด้วยแหละบ่มาอ่าวกูบ่ผิดบ่ เสียดุขะนี่กิ้นเป็ดตั้วบ่ชุ่งเหงิ้งตั้วบ่แหละบ่มาอ่าวกูบ่ผิดบ่สิ้นนะลุงเอจันตั้วบ่แหละบ่มาอ่าวกูบ่ผิดบ่ทุชะเดอติญญานเนี่ยตีบ่ด้วยแหละบ่มาอ่าวกูบ่ผิดบ่มัมมังกังกังทูรินตีไหนเนี่ยญาญญันซั้นด้วยแหละบ่มาอ่าวกูบ่ผิดแต่เพียงดุขะขะเต็งชุ่งเหงิ้งเนี่ยรู้สึกเลยอริยะตุรเซนนี่ปั้นไต่ท่าได้นิพพานด้วยแหละบ่มาอโจบ่ผิดบ่สึก เอ้าเมียวอกางลงมาตั้งหาพูดเนี่ยมาเนาะไอ้ดาเมียวผิดรู้สิถ้าดีโลดีโลอย่าเมียวตั้วฉิเมย์สรุษิบาจูมาไม่อยากโอ้ดูเปล่าเอ้อจูยาได้หาริอ่ะบลูหาริลงซอจูยาได้เนี่ยมาเลยเว้ยสังสิสวัสดิ์ เจ้าสาวยานเนี่ยพูดด้วยเลยอะไรพระราชาวกันเนี่ยพูดด้วยเลยอะไรมีอะไรอะไรตัวจีเลยตัวผู้เลยพยายามพูดตัวเลยสวัสดิ์เนาะเออแล้วตัวผู้ไล่ด่าพลูจูริเชื่อหลังไหนน้องสิวิตเตอร์ที่อะไรกุศลเท่ากันอันนี้จีริสิงเจตัวเลยด่าจูดคุณสิทธิ์ดีสิงเจตัวผู้สิงเจเรศุระ สิ่งเจตัวเองบอกว่ามันเป็นสิ่งเจตัวสิ่งเนี่ยนะครับเอาการเจริญสิ่งที่ไม่ใช่หูเนี่ยไม่ได้สิ่งที่ดูเรื่องเวรละเอาหน้าเด็กมาเรื่องสิ่งต้องการปริทิวานะธรรมะเด็กมาเสวยมูรีมูจุยามูรีทารีอยู่ในจอร์นวัตวานัยเนี่ยดีจีเจนนัดเอาเนี่ยอะไรอยู่ในจอร์นวัตวานัย ทุกข์ดอมนัตตานะอัตถิกมายะกูเสียเจนสิเสียเจนนี่สุราหุเลยช่วยยังอนุปินัยเนี่ยญาญาตอธิกมะในบันลังหุเลยเวทินิชาชาจีด้วยมีตัวไหนเนี่ยน่าสมานในบันหุเลยมีมาผิวไหนเนี่ยที่จูขนมิวอะไรมาตรีบันตัวมาตรีบันเดียวเจมเมสุยที่จูขนมิวยาเลยลืมยาสอบยาฮอทาร์เรตัยอากูจีเด ตัวอย่างบีโร่กูชี้ชื่อเลยอย่าฮะที่จูขนมิวสั่งสาวไหนเนี่ยอย่าพิมพ์มาแต่ไม่ใช่เลยเอริลูสั่งสาวไม่ใช่เนาะถ้ามีสาวไม่ลูกจะรู้ว่าเนาะเอริลูมาโมเป็นเนี่ยคนนั้นก็ตามมาอยู่เนาะเอาดันซาร์ดีโอที่ปุรุเซนีอาจูเมกูปุรุเซนีเลี้ยท่าพิเศษบีโร่ตัวเราดูมีอะไรเลี้ยท่ามาลูกผู้ ก่อนอยู่ชั้นนั้นเนี่ยบ้ามาบัดเดี๋ยวผู้อดีตยามเชื่อผู้ด้วยบ้ามาเมื่อสายผู้ใส่นั่งเอี่ยชั้นผู้ด้วยบ้ามาท้าวกูมาเชื่อผู้สุราดีเอรามิวรีจันโอตามบุ๋มชิบูโลที่รู้ตามมาได้เนาะแต่จังหวะนู้ดเรียถ้าต้นนั้นนู้ดเรียสุดเลยใช่ไหมยาสับยาก็เสียมอยู่เลยเอตัวจีเรสุราเลยดอกาลูเรียเสียมอยู่รอยาเดเรสุดเลยเสียมอยู่รอตัวจีละ ศิษย์เขาก็เส้นลูกเนียนลูกยาทารุสวาดาริยาลูเรจีเสียเรื่องมันดาคุณรู้มรณะเนี่ยกายยี่ดีเท่าไรองค์บอกเข้ากันละทุรุสันนั้นสุดตัดชีจาร์ลูเรียเอริตัดชีมูกะพามาตามมุมชิวเรพาจูยามะพามาจูมียาภู
เอ็มยูเรลูรบอยากเอามาบ่เนาะทุรุสันนั้นตัวจีเดเอริลูจีมิวฮะอนุตริยาสวดเสียงเนี่ยมันบ่าวกูก็มีเดสุเรจูมิยาอ๋อเอริลูโมเป็นเนี่ยยศอภิยาสิเก่งกรมยาจีเป็นเนี่ยเชิงสุภิยาจวาลาดเรภิยาตัวผู้จามีผู้จาโบราณตาวกะยานาบุกุตัวผู้เมผู้จา เอร่าจารอขณะเบียวเร่จูขณะมิวยาชินนายเนี่ยบ่สมัยสุจีที่กรรมวิญญาณสวาบยาเย่เล่ากระทบวิญญาณสวาบยาเป็นเนี่ยเฉยมากรรมวิญญาณสวาบยาเย่เล่าฮะพยาเป็นนี่เร่เฉยมาดูว่าลูบีมาสิกรรมวิญญาณเป็นเร่เฉยมาลูบีมาสิสอดีปาลาลุสุเร ปูนาปิญญาทัพปูนาเดียวตัวพิเศษตัวไอ้แม่กระทบวิญญาณสวาบยาเป็นนี่เลยใช่ไหมตัวปูนามิวกระทบวิญญาณเลยปูนามิวเว้ยพระมามิวเว้ยตัวโตกระทบวิญญาณสวาบยาก็ตัวอุซงกูยิ่งพิจารณาตัวจะรู้มงดาลูกขอรับกระดงดงทาร์เรปอเนาะตัวมาอุซงเชียงบีรักระดงดงอันเอริอุซงมาเยี่ยงเชียงทาร์มงดากระดงดงทาร์เรลูกตัวกระดงดงทาร์เรสโลชินตัว ดูยุคลุตมันแต่เรื่องลุเรทุกข์ทุกข์ก็ล่ะก็เรื่องเวทธรรมจักรอะไรสิบพอยิ่งเมริกาตัวเรื่องอะไรก็ยามาเสียวันเดียวเนี่ยตัวเองตัวโดนว่าเป็นอังกุปโฉชิตัวเนี่ยตัวขี้ถ้อยแม่เนี่ยก็เรื่องอินเดียเนี่ยก็ลุนีเอริโอที่นั่นก็ตัว ตัวยามาสอบพงศ์ยิ่งวุบีมาตัวลูกศิษย์ตุกระหงิพี่นี่มาบ่เอร์เนเอริกูตัวบีพี่ยามาตุเต็งอังวุเมเรเอริมาตัวเองเต็งอังวุลูมาพี่ผู้เรปาเบลโรนุเมโรเอริเรอินเดียนี่ก็กระโดดสูงลูกศิษย์ลูโซลูตั้มมาเทเรเอร์กระโดดเนี่ยลาลูกศิษย์ดีลูฮาตะเกะลูโซลูโยโซบีโยฉันลูกข้างมา ตัวเย่ยงจีเจกัวดีกระดงดงทารุสินดูสูรุตั้มมาเอร่าจะมาลูกกระดงจีเนตัวลูกมียาบุ๋มอ๋ออะไรก็จะมาแบบเด็งเอาไปลูกสุรากูพอยู่ถ้ากูกูเรียนนักศึกษาจ้าเกิดมาบ่เนาะเหตุอะไรก็อากูเลยไปกระทบวิญญาณสวาบยาก็มงดะกูเข้าตรงทารีเข้าตรงทารีเอร่าดี พระมนาเรศุระอริเคกันดูเรียตัวเต็มอยู่ปรับเสร็จมานาเต็มจีเรตัวแต่เจียนยาตัวเจียนยาได้ลุสันดาคุกิลุสเวนอ่ะจุกิเดติบ่เนาะตัวแต่เจียนยามีโอจันเนลุเรียเต็มมันจะเจ้าอริเคกันเจียนยาได้สุระพระมินีจีเวียนยาตัวอะไรเจียนยาเวทเต็มนะเวตัวมีโยโยกว่าเจ้าหนี้อะไรเป็นเนียมยาเอาไม่ลิสเซชันเนี่ย ดูเบี้ยวว่าเลเซชันเนี่ยนี่อะไรเนาะไอ้หน้ามันเบี้ยวอ่ะไอ้เจ้าหน้าบัวเอร่าอัตมาลีบาลุสเซเทมิพิมาสารีพิมาสารีลูกคอยตัวพิมาสารีสุระไอ้หน้ามันเบี้ยวเลยปกุมิวบ่เนาะไอ้หน้ามันเบี้ยวอ่ะเนี่ยเลเซชันเนี่ยเลเซชันเนี่ยเจ้าหน้าทวีสุรมาปิญญาดับิสุมาไอ้หน้ามันเบี้ยวจิมบิวมันเบี้ยวจิมูสุโรเซนตัว ไอ้หน้ามือเองก็หัตถ์ลูกคอยไอ้หน้ามือบูสุโรเซนเนาะตัวปัญญาปัตตาโตเรหุตัวมีบูโซเสด็จลูกที่ลูกถ้าก็พระมินีเอเจนเซนบอกไอ้นี่อันไหนงามาจะใช่เนาะอัสมาลีบาลูสุภิโรตุลพิมาสารีกหัตถ์วันนับปัตตาเบิกุสุภิโรอะลูกลีกุสีเดบอกไอ้หน้ามาตุลูกะเจเนตันโต มันเด็ดเลยตัวบาลูเลยส่วนแต่มีอยู่ชุดเดียวพี่ยังเสียเล่าเลยเนาะกูคงได้ไปซารีอุซองเลยคงได้ไปซารีก็เป็นน่ะไปเท่าตัวบีโรตัวยุพัตเรเซบีเลยบีเรนเยเรียรีเล่าบีเลยบ่เอ้าตัวซาดาเลยบ่พี่ว่าไม่สนุกใช่เนาะเอ้าเรื่องนี้เด็กปกุรีสอนที่บาลาด้วย ก็ต้องมีสอบยาผู้กู้สูบีโรดาพยายามเล่าหนี้เนาะเส้นราจีพยายามเช็ดออกมา
ก็ว่าพระยาปีนเราจะพระยาพิมพ์ไม่ปกุบารมีเย็นนี่พี่ลูกพี่ว่ามาเว้ยตุ้งเงี้ยเจนเราจะปกุบดูรู้สูโอเรนเดกติกาท่าสูโอเรนเดเจตุ้งเงี้ยเจนขอเลยพระยาเจ้าตัวกูพระยาเจ้าเลยสูโอ้ดีกรุณีพาดีมาลุดออกมาดูอาบุสบีเลยเอลุเนี่ยเนี่ยน้าสมมาหัวเจนเจขอเลยข้ามน้าสมเราที่เอาสูตุ้งเสบียงกูใช้กายนิติเอา อันเด้งขอเลยข้าจะมาพยาสีตัวพยาสีเลยตัวอยู่ยศพยาเตียหอเลยหอไหลทางเนี่ยเดี๋ยวใจเนี่ยเช็ดเช็มเลยพยาเราเนี่ยไม่ได้มาสิจักกับพยาบัดพยาสีเลยยาวปีอยู่เตียเลยนาปีอยู่เช็ดเช็มสมบัติธรรมะมันสมบัติเอ็มเปียโนจะขาดพยาสีขึ้นดาวมีเด้งเอาหมด แล้วไอ้ที่มาพยาเราหนีพี่ป่าเลยตอนเนี่ยพยาเขาไม่จริงอยู่เส้นนั้นจีไอ้ที่มาเมียสาวพยาเขาตัวมาพูดด้วยอาวุโสลุ่ยจีกระงยุติบาดดลเลยสุดเลยตัวเองตัวเขาเนี่ยมาชินิมาไปพยาพูดไปเลยข้ามาตัวเสียจินนาตัวพี่เราตอนนั้นเราไม่มีเราอย่างเช่นตัวเราเออสอดที่ป่าละสุดละกอร์มาพยาเราเนี่ยกระดาษพยาเลยเทตัว เอ้ยลูกยาสาวพยาโกตูพูดด้วยอะไรอะไรข้ามาเปล่าชูชีตัวนั่นเลยส่วนตุ้มมามานาเรียกงจ้าตัวนี้เราสู้วิปัสสนาเช่นเช่นนะตัวพยาเราสุดามีว่าต้องยอมในเรื่องลุ่มยมหอบุลบิส่วนในเยอะชนนั่นเลยพยาเราเนี่ยตามมาบอกกูเรียกเราฮูลูลูดีลูลูเนี่ยเราบลูจอนจีดีเล่าในชาลามยาเลยบลูจอนจีดีส่วนจ้าวุระมันนะ รู้จนจีดีเลยที่แม่ก็ดีเลยลูกศิษย์ฮูลูลูลูมีตัวนั่นแหละการที่แม่ก็ดีเลยดีลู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 มีตัวนั่นแหละเอ็ดลูกพี่เขาถามไปจีวันกูทูจีวันละเอรีตันเลยจ้ามาไปวิลลี่เลยสวยตันเลยฮูลูลูดีลูลูสวยเอ็ดจานเนี่ยบอกกูเลยเอ็ดลูกฮูลูลูดีลูลูเรียนนี่เป็นปีตัวจ้าละน่าสงฆ์พี่เราเนี่ยจ้าละเอ็ดลูกฮูลูลูดีลูลูจะมาเมาผู้เลย เตช่าก็ส่งเสียบีจ้าจันนันน่ะไล่หน้าเจนตัวน่ะตัวจ้าเราเอร์เบอร์ที่อย่างดูเจนเนาะส่งถึงการุบกันยันที่อังกุตุยาวเจนเนาะวิปัสสนาญาณเอ็ดที่ส่งเส้นยาวดีที่อังกุตุเจนจะเจ้าก็อัตบีโร่เด็กแก่กูซาบีเลเวตเตอร์อันเดนเนวิปัสสนาเลเจนเนาะการว่าพยายามเลเทก้าซาลีกูดัดเนาะดับบีโร่วิปัสสนาเจนเซงโอเล ทุกที่ยาวดีที่อย่างเจนตัวเราพยายามสุขันทาร์เลยปกุพิธีที่อย่างไอ้ที่พังหัวเราโจมตัวอาบุตัวมาจอดาตัวมาจอดามาหกหูดูยศสิกุงอ่ะไอ้ที่เป็นมายาวดอกปองเอ้ยเราจะมาลงมาจอดาสัตว์ตัวเราบางชิ้นไม่รู้เลยไม่เจ้าเลยเนี่ยมาเพี้ยเจมูโซมาเพี้ยป่าวเพี้ยเจมาเพี้ยท่าป่ะเนาะเบียร์ยาเบียร์กูเพี้ยเจมาเพี้ยท่าป่ะ เอาตัวเราไปดูเราสามสิบผู้วิจิเนาะมาดูเราสามสิบสามสิบผู้ว่าเราตีจ้าเอ็ดลูกเวชีเอ็ดเราถ้าตั้งนานเราจะเรียนสัจจีเนี่ยสอบยานเนี่ยด้วยเรียนลูกที่พี่อาเราเนี่ยมามานะจ้าตัววิโรตาตาเราวังเวมีโรพี่อาเราเรียนเรียนดูเป็นอะไรมาอะไรเจนจะเจ้าก็อัตโนมัติเลยสอบมาพี่ได้ไปบารมีได้ทับเชื่อวิดาเชื่อตัวเลยเปล่าจูสีตัวเลย ดูเด็ดมาเอ็มดามาตั้งบูชีตัวเลยเอ็ดลูกด้วยส่งยาจูมียาจูอามาจียาจูอามาตั้งบูชีเลยลูกจะรู้เปล่าหรอเนาะอ๋อน้องกูจีเชื่ออันตรีเชื่ออันตรีอ่ะตาตาบ้างเวนอ่ะตัวก็เด็กแก่กูชีวิตจะจีจีมามาเนี่ยเวนละนั่นเลยแต่ไงเจนี่นี่นายเอาชิมากุลาเราเนี่ยดูว่าแต่ไงเจนี่ แล้วก็อยู่สนุกบีโร่ตอนเราวางเวลาเรียกเขามาไอ้ที่เขาก็ตัวนี้บ้ามาเทียนชาจอจาร์เลยใครงาประไพ่เผชิญละไอ้เราเต็งซีประไพ่จีเอ็ดบีขันเต็งซีประไพ่สุดเลยที่ประไพ่จีอ่ะเอ็มเราวิเคราะห์มาไม่ยิ่งไม่ยาววาระอุกและขันทาร์เรบกูไปดูว่าอันนี้เราเน้นสูระไปดูมาดีดีจ้าจ้ามาเบียร์เรบกูอ่ะเอ็มเราวิเคราะห์สุระ ปุ๊กามาดูมีองค์พันลงมาอย่างเช้าหนึ่งละผู้ใดก็ไม่ไล่เลยเช้าทั้งตัวที่ใดก็ไม่ไล่เลยเช้าทั้งตัวถ้ากูดูแลส่วนกูดูรู้เรื่องสูรุบ่าวถ้าพี่อากูดูแลอากูดูรู้เรื่องสูรุ
Tapi, kudu terbaik, aku tu terbaik lah. Elu lemah solo buat saya tu, no? Tapi, namiulu mahu bulan tu, elu lemah bau tu. Elu abis itu mahu bayar tuan, no? Elu amra wakil bawa la, shouting wara lo kore. Apa ni kedai amra sura ngarikan, bebaga kau panai panai show ni terdahal. Panlu cuma miu, no? Elu miulu tuan le. Sounding ni wara, eri sehari ye tebe apa sih jauh wara cile. Eri wara ni dene hotel biro. Nasun jaro, dari a cini be, bama de be, mesti usurau tu apa bola lah. Padahal ni tu sounding dia kama tuwa. Agu lu sendiri bodra buwa jauh wara rongso. Isapa ki ngabare ga, ngesom sih de sen atasin ni tuwa tuir. เช้าเดือนสิบเนี่ยไล่ทางเนี่ยตัวพี่อ่ะผู้ด้วยพี่ตุ้มีสินาเรียไม่ไล่ท้อหัวเตียวจานาเลยอ่ะเออเช้าเดือนสิบเนี่ยด้วยส่งเนี่ยฮะตู้ด้วยเปล่าจูทูตัวเดเลยดาวเสนาจีมาแล้วครับพี่ถ้ามีอะไรตาลกันเลยไล่จีไม่สุดยาจีเอ็งกุลีมาหน้าเลยพี่อันเนี่ยด้วยเลยลูกเปล่าจูสีตัวเลยแต่ก็ยังไม่ได้พี่อันเนี่ยมาด้วยผู้ส่งเนี่ยตู้มีเข่งกูตู้ตั้มไม่ไหมตั้มไม่ด้วยเช่นยานาพี่ไม่ อันนี้ทาร์คูอับยศสีตัวไหมอาลาวกาบิลูจีอาเลพยานเนี่ยดูเลยลูกตัวตัวเดิมเช่นตัวอะไรนึกว่าส่วนนี้เนาะเจนเนี่ยออกมาไหมได้ไหมประมาณพี่มาอาลาวกาเนี่ยสมิโรเจนเนี่ยดูไหมที่อาลาวกาเราหอบมีอาหัวตัวเดิมเช่นนี้เนาะอาลาวกาบิลูจีที่ทูบิโรเจนเนี่ยลูกเรียสีนี่เลยก็ง่ายอาลาวกาสกิโนเออเอานี่อยู่ดีอาสีนี่เลยได้ไหมแต่แกอาลาวกาเสกตัวเดิมเช่นตัวอะไร เราที่เอาเย็นเจริญส่วนตัวแต่ย้อนนี่แต่ย้อนแต่มีวันนี้แต่มีตัวอะไรข้ามาพยายามจะตั้งอ่ะการีอุทัยทาวีสิโคลีตัวว่าไม่รู้เราที่เอาที่ตามมาบุรุษวัดอะไรดาวว่าไปพยายามจะสิโคลีตัวอะไรมาหอบผู้เนาะตัวเราพยายามจะตั้งอ่ะ ยันนาตัวมาโก้สิโคอุทัยปีโร่แต่ย้อนนี่แต่ย้อนขี้ตัวอะไรข้ามาอะไรลูกตัวบ้าไหมลูกที่เราได้ทันทาร์เรปุกุพิจตัวอะไรไม่ได้มาเย็นจีเรปุกุพิจตัวถ้าเล็บพยานเนี่ยตัวยาลูกยาตัวอะไรโจเจสุรีบ่เอ็งเราจะมาลูกทัดดันน่าสุดเลยที่ตัวยาอะไรเด็ดตัวสมุหะจิสุมุหะเอ็มจะมาตั้มบูชีเด็ดตัวสมุจิสุมุพิจตัวอะไรบ่ เออลูกตั้มบูชีบุลูกอัฐบ่ดิลูกสโนเรเออเราก็ทัดนานนูตรียาลูกขอเลยเช่นเอ็งกุลีมาลายาตัวเรจูดิอารีอาลาวกาบิลูจียาตัวเรจูดิอารีเช่นตาลีบูตราลาวุบะเดดายาไลเดจูเจสุรีก่อนว่ามีสวาบยาเออลาวสวัสดีบาละกันว่าพยานเนี่ยส่งด้วยไลลูยาเดจูเจสุรีฮะเนี่ยเดจูเจสุรีฮะ ที่เราสรุปแล้วเอร่ามีอยู่ทัดนานเราจะเรียนรู้ข้อเรียนนี่มาแล้วครับพี่ตามมาเสียงอยู่รอตัวจีดารู้มีนตัวจีดารู้ตามมันชี้เสียรีตัวจีดารู้ทำอยู่มาหลายหมู่พ่อเออเราสรุปเลยแล้วเราคือน่าท้องมือกันเลยไหมมีอยู่สิ่งเดียวไหมแล้วก็ลูดารีฮะเป็ดพากูเสกเวนซาจารู้สิเอ้แต่เช่นตัวน่าท้องแล้วไหม คนนั้นมาสเตย์ชูสีเดเร่ไปดูแต่เช่นโซเลยไหมตอนนั้นทำไหมฮะเอริลูตัวพี่เรานัดห้องยาทะเลขีดตาตาตาเป็นมาตีวายสีเดเร่ตีวายตัวนัดทำไหมสมิโรเอร่ามีเรื่องนัดห้องเอรินัดห้องมุจจ์ยาสีลาเร่จูเจสุกับบาลเอสเวแต่ขณะอาเป็นสิบเอ็ดเช่นมุสุราทำไปยังไม่พอ อ๋อยาสอบยาก็น่าท้องในสุราเลยคนอาบยาเลยสิ่งที่สิ่งเจริญลายไหมต้องการีบรีดีวารีลมยองในยังไหมกูยิ่งเสียมือใส่เสียมือเลยช่วงยิ่งตัวเสียไหมในบ้านหลังยังกูด้วยสิ่งเสียไหมในบ้านกูมีมอบอยู่ในยังไหมสุดเลยที่ลูกจูบอยู่เลยน่าท้องมือมีอยู่ฮะพาเลยเลยสิยาสอบยาฮอร์เรตยา ยาสับยาเหตุที่ตาวการีขอเรตยาเตียสิตยามังตัวบีโรนาลุสินที่ลูกจูเจสุริยาในมาเรลุที่ลูกย่อละเนาะเออเดี๋ยวเวทตัวบีเตียนนาฮะตะวันนาโนตรียาลุที่ลูกย่อมา
ရှင်သာရိပုတ္တရာပဲကြည့်ရှင်အသတိဆရာကာရာလေးတစ်ပုဒ်နားလဲရတာနှစ်ချောင်းနဲ့တော့တော်မှဖြစ်သွားတယ်ရှင်မောကလံကလည်းရှင်သာရိပုတ္တရာဆရာတစ်ဆင့်အဲ့ဒီတရားလေးကိုနားလဲရနှစ်ချောင်းနဲ့တော့တော်မှဖြစ်သွားတယ်ဟုတ်ပါဘူးဗျာဒီလိုအကျိုးဖြစ်သွားတာညာကြီးပဲညာထောင်ရတာတွေကမတမတ္တမိုးရှိဓမ္မစကြာညာရဲ့အမတ်တရားလို့ပြောရမယ် တာဂီရိနာနဲ့ဟေမဝတ္တနာကောင်းရံကနေစကားပြောတယ်ဘုရားဆိုတာဘယ်လိုပုဂ္ဂိုလ်လဲမင်းဖုရားကဒါ၄ရှိရလားဒီလိုအရေးချင်းနေရှိရလားနဲ့ဖုရားရဲ့အရေးချင်းနေမေးနေတာအဲ့ဒီဟေမဝတ္တတုတ်တန်ဆိုတာရှိတယ်နော်မှန်ပါဗျာဘုန်းကြီးတို့အဲ့ဒီတပည့်စကြာညာကြီးအမတ်တရားများဆိုတဲ့တရားရှိတယ်တပည့်စကြာခေါ်တဲ့ညာကပဲအဲ့ဒီမှာသူတို့စကားပြောနေတာကိုအိမ်မောင်ကနေပြီးတော့ဟို လာတာဆောင်ထွက်ပြီးတော့လေညင်းခံနေတဲ့အမျိုးသမီးကာလီဆိုတဲ့အမျိုးသမီးဟာနားထောင်ရင်ကနေပြီးသူတောတာမှဖြစ်သွားတာမှန်ပါပါဘုရားကဲအဲ့ဒီသူနားထောင်လိုက်ရမှုဟာဘလောက်အကျိုးကျေးဇူးရှိသွားလဲအဲ့ဒါမျိုးကိုတဝနာနုဒရိယလို့ခေါ်တယ်မှန်ပါပါဘုရားဘဝကြီးတစ်ခုလုံးအတွက်အကျိုးဖြစ်ထွန်းသွားတယ်ဗောမှန်ပါပါဘုရားဒါကိုဆိုလို့လားလာဘနုဒရိယဆိုတာရှိလူတွေမှာ ပစ္စည်းဥစ္စာတွေရကြတယ်။နောက်မိသားစုထဲမှာပါရတယ်၊သမီးရတယ်၊ကားရတယ်၊ဘာရတယ်ပေါ့ခုခေတ်တိုက်ရတယ်၊ရွှေရတယ်၊ငွေရတယ်ရတာလေအများကြီးရှိတယ်ပေါ့။အဲ့ဒီရမှုတွေကိုပြန်ပြီးတော့စဉ်းစားကြည့်။ရလာတဲ့ဟာတွေကကိုယ်ပြန်ပြီးတော့ဒုက္ခမပေးဘူးလားဆိုပေးတယ်။ဘယ်လိုဒုက္ခပေးတာတုံးလို့ဆိုလို့ရှိရင်ဒါတွေအတွက်စိတ်ကြောင်းကြရတာနဲ့ဒုက္ခတစ်ခုပဲပေါ့။ရလာပြီးတဲ့နောက
ยาละมูลีอุษาซีซินพิเศษอุษาลียาละมูดีต้องการปูซีแต่เดียร์ในพิเศษเอริเบจูบิวเลยบ่ต้องยาดารอมาเก้าหน้าเลยส่งมาเก้าหน้าเปล่าเราไม่เข้าผู้ตัวเก้าหนี้ไม่ยากไหนบ่เนาะที่บ่มาส่วนใหญ่เนี่ยจะซีเย่ส่วนใหญ่เนาะจะซีดอกไม่ส่วนใหญ่ส่วนใหญ่เลยเอริลูกต้องการบริจาคอะไรกูตัวพ่อพิพปอซีแต่เด ยาสีมูรีพี่ลูกมันยาบูเด็ดตอนนี้เอากระลุกผู้ด้วยพามาเท้ากูมันพิวลูกเดือดเปล่าหรอเนาะเออเราอยากเรียนสุดละบ้ายามาเก้าหน้าเรื่องสุดโอ้พยายามบอกมาจินยูเรตราเดียแต่ยาบอกมาจินยูเรตราเดียยันน่าดูมาบอกมาจินยูเรตราเดียยังชอบอยากให้ดิเนียนิวจินยูมูสุเรตราเดียยาลาลุสินแต่มาเก้าเนี่ยยาพี่เด็กบ่ จริงๆผมสุดเลยตราดียาลียาลาดีด้วยจังทุกตราดียาหัวเชี่ยคำวิโรก็น่าจะเปลี่ยนตอนนี้เอากระโหลกสองยี่ตัวไหนเนี่ยนี่ทำอยู่ดีสิบ่ตาจังหูดาวรินันนับจีก็นับจีก็แต่การนี้ดูไม่สวยนะเสียเสียนี่เรื่องใช่ไหมนั่นเอาอุ้ยนี่เรื่องสวยขนาดวิโรก็รู้เสียไม่ใช่มาทำมาเพี้ยนเนี่ยที่ว่ากันตีลูกศิษย์ดูกระดิบผมตัวหัวใจเลยกางส่งยาอ๋อกางส่งยาหัวยาอ๋อยู่ เอริกางส่งยากูแต่หนามาใครมาเอาเล่าลูกที่สกัดตรงมาเลยจ้าเลยลูกสุนทรเวอริมาเป็นมามาเรื่องดูดีบ่งสุนทรลูกยี่ตัวลูกยี่ร่าอากางส่งยากูยากอายุสุนทรตราดยาวยี่ร่าตราดยาสีเด็กปุ๊กฮะแต่หน้ากามุเลเลวเดดีลาเลสเอาดีเนี่ยแต่มาดิเจนเซนเนี่ยเจนเนี่ยเป็นยาลงงานเรื่องเล่าเดียวเอร่าจะมาดูตราดยาชีคันบีโรตีลาตัวรีเป็นยาสุนทรเจนเซนเนี่ยเจนเนี่ยคำ ตอนนี้เอาการดูผู้เจ้าหนี้อะไรที่มาอยากตัวเราบ่เอ็งจะมาดูยาชินยาลูกศิษย์แต่ถ้าสิกุยาระฮะอาลุยาระเนี่ยดูดูเวแต่ถ้าเด็กเก่งไม่ดีแต่ถ้าไม่ใช่ผู้สูงศิษย์เดี๋ยวน่ารักรู้เลยไม่ใช่ไหนรู้ระดับน่ารักเลยไม่ใช่ไหนตีลาสาวน่ารักเลยไม่ใช่ไหนแต่เวลาวิบัติน่ะบ้านยาทอมผู้สูงเลยไม่ใช่ไหนมึงดิ ยงจิมูเชี่ยคำวิโรลูเรียลูจ่าเอาเอ็งจะมูยงจิมูยาระฮะอาการนี้ยาบูยาด้วยมีอะไรชอบกูพิเศษเอ็งเดือดตระดียาเช่นนี้ยาเรเทมะกางส่งลาบานูตรียาเลยมีสัตว์ฮอร์นแกน่ารักกูเต็นยาเลยเชื่อว่าอันนี้ท่ายาที่ตัวดันเนี่ยมารับรู้ฮอร์นตัว เส้นสีแต่กูเต้นเนี่ยมีเส้นสีแต่กูเต้นเนี่ยจะท่าสีแต่กูเต้นเนี่ยลีบจีเด็กแต่กูเต้นเนี่ยท่าเข้าแต่กูเต้นเนี่ยลันทูแต่กูเต้นเนี่ยท่าเสกเข้ากับสัญญาดีบ่
aku ke mara di dalam yara suatu. Eri lupa nyaya di tena. Eri tena mule ha. Tapi aku kat lumba pusu le, tau ku, macam pule. Tapi aku biro, adi itu nyandu le, aku ya bo ya, tau ku barak ku macam pule. Tapi tiu mule cendau pusu lah, belum hamil siam. Adi tila sura, apa nama ni ada tila mule cendau amer. Tika, cendau ni tiu le. Tamari lengan udin juga me, pinya lengan udin juga me. Kuda nama, kucing dia kau jualara, tiura. Tamari lengan u, cinca juga atoda, tamari udin juga. Pinya dia kau jualara atoda, pinya udin juga. Adi tila, adi tika, adi seita, adi pinya lo sura, tika. Cinya tinya le, ajarai u, tiu cinya. Kau semua, eri tinya mana le, kena biar le, jual. Kena miusra, yang lain ni. Tapi yang aku kalau yang lain ni, tila ucema, kemari ucema, pinya ucema. Tapi yang aku kalau censure, jodi hari ujala. Emang dah mat, tambo macam yang lain lu. Tika, nuteria, cene temaroh. Tapi ucen, cendau ni nama, kongso lu tulu hara, no? Alhamdulillah. Kalau yang sabi yang sudah orang, kena pioran. Senjaya me, toga beri dewari, lom yang naya me. Kosyenbu, sesyenbu, rechonye zaya me, neiban lanjang udaya me, neiban umyamabiwa me. Ha. Eri senego udi biro tuare hama kaunu telu, mian saunu telu tamat. Tega senaji dole hode, chenari ga langkulam bawe. Di sen mianai, tanaya le mani dokari tewelele de. Apa ma ujen, apa ma najen, apa ma dejen sura tega lulu man beriara. Ho. Oh, naudaku parisriya, piusu chen. Kalau piusu re, sura ni apa? Amiu-miu si re. Oh, penyengu mutham biro piusu re. Piamana saya re, mutham biro piusu re. Erlu piusu lojue muri, toke kala alayau poli. Erlu taman piusu muri, miayi si re re. Eri piusu mu, mana miayi ha re. Pasal ni balik dia jangan jangan apa, tuduk di ni nama apa ura. Tapi yang awak lupa di ni nama yang nama ura. Maya ni dia jauh kau lupa biar. Elok belok jujur muka kau lupa biar orang. Ya suapi apa sih, ya suapi apa tawa apa sih, jujur dia kama. Kudu kamu ni mian iya bi, jujur lu jadi macam. Si, ya suapi apa jujur lu jadi. Pali dia kat seni, tiro nabi yau para beli. Ero nabi yang doa resah, terusan buat kan nabi yang resah, nerek sendan lah, ah? Tapi tu lucu muka jauh biru kudo, tercah kudo mahu, biru dek kudo jauh yang doa rale. Eri nabi yang doa resah, dia ada mana leya resah kajar tu cuma, oh, pada orang negara kan naga yang nanti om cipta. Dilu desen bi desen, dilu det doa nai, lulan si depo, tama biru muri kan. Tanah yang ramah bersih, lulan bersih. Oh, mian suami aku, biasa lulu cuci lagi tak jalan. Lulan sih deh, dilu solur deh. Kayaan ni, kayaan ya tapi dah dah muka. Tahu, biasa lulu cuci lagi dia kama. Dilu cuci suri ku, ya jalan deh. Dah Paris dia nak kah, no? Malam. Cepat macam solusian, no? Mian aji bepo, waktu jauh ni sih dah bepo, no? Malam. Tahu Paris dia, Nauteria, biasa dia cemeh, mian song tu juga. Tapi awak kalau buat udik biru, tuarai biasa mana mian song tu juga. Nampak tu Nauteri de, Nauteri sura Maya. Enak tu Nauteria, Nauteria Maya de cemeh, kau song mian song tu juga, Maya muka panai. Duri aro Maya jalan, juga ni. Tadi dia re, tapi tadi dia re, no, ini tadi dia re, no, tadi dia re, dia mian juga sen dua jilai macam ni, no. Ada lu Maya re, tadi dia re, sura, ya mudiya. Tadi dia ro Amerika bahagian ni, lone. Nangannya yang ni tu, tadi mudi re, jalu biayi jah, no. Telefon ni dah melara jabi de, di luar bahari de, no. Ni mah kau yang laru. Diluar iba, buriya, naga lain lah, rale, eri tadi ya buriya. Abu saya buri, nebe dua dua rasa. Belum lagi toka beri dewa, belum yang naik mabro, eri tadi ya muba.
ถ้าจะมัวอะไรตัดดียาหมูฮะบ้ามาเลยทุจริตดีเนี่ยงูปีไหนน้ำหอดีด้วยเจ้าที่เราตัดดียาหมูมีว่ามันมีแบบผู้เรียกสอบยาถ้าเป็นเบลูฮามะมันมีทารุณสอบพอมีสอบยากูตัดดียาคุดูสิทธิพิเศษตราดีตัวบัวลาเลยสิทธิจินูลาเลยสิทธิเงินช้างลาเนี่ยสอบยาหอเรียกเดียวตัดดียาเลยโอ้ทำมาโน้ตดีตั้งก้องเอาอยู่ตั้งก้องตัดดียาเลยเรียตั้งก้องเลย ตั้งการโน้ตดีกูรู้ได้กูต้องกำมือเลยตัดดีอะไรรู้ได้มือเลยตัดดีอะไรสักการโน้ตดีแล้วกูเย่กูที่กูจะดีแล้วพี่อันบีร์ดูดดอสเซนยันตัดดีอะไรตีลาโน้ตดีสอดีลูตัดดีอะมูมิโอเรจาร์ดีแต่มูชีร์ดอะไรเอ็มน่ามันแต่มูชีร์ดเอรูลูแต่มูชีร์ดเอียร์เรจาร์ดคนงั้นตอนนี้อาวุกันลูกฟุกเซนยันยูฮูเรงโอเล่พิวเซนซีนัยเน่ต้องการบริเดวาร์เรงโอเล่ลมยาวนัยเน่ ทุกข์ดรอมนาดาสุเรที่บูบานิโกเลเวชุนยิ่งสิ่งไหนเนี่ยนั่นเราในวันละอย่างด้วยบีโร่ในวันกูเป็นยามอบอยู่ในเนื้อสุรถ้าเอ็มดามาเก่าเนี่ยตัดยามนิมูบิโอริพิจเดปอเอ้เอร่ากูมาดานิถ้าตันเอ็นเอาแต่ดานเอาแต่ริยาเรอมายาเรทเมะเก่าสุมายาเจนแล้วที่ลูกยาสับยากะเอ็นเอาแต่ริยาชาวบ้าวที่ดูดามาที่ลูกขอดา เอ็มดามะมาตาเสียก่อนเนี่ยพออินโดเดรีด้วยแต่ไล่หน้าจันทงเสียไปเพราะเอจีโรเมสุยงาจีเดจีฮะถ้าตั้งนานโนเดรียพิเกล่านาทาวโนเมสุยงานาทาวเมียฮะแต่ว่านานโนเดรียพิเกล่าชาลาวีสุโรชิงกุยาราลีฮะแต่ว่านโนเดรียฮกเกล่ากุตินเนตับจีเนียเดคุงฮะเตยขานโนเดรียจันทงนาฮะเตยขานโนเดรียพิเกล่ากุปิวสุเร พิสูจน์บัวปาริสเรียโนเดียพิเกล่าที่ปาริสเรียสุราพิสูจน์มูรินเนปัตเตบีเบริเซอร์อีพิโอร์มันไม่ที่มันไม่พูดเลยพอเลยมันมีหลายเป็นเมื่อเซอร์อีซาริเรมาเยทาราริโกเซอร์อีก็ลูกพิโอร์งั้นตอนนี้ยามาเนาะตอนนี้ยามามายาจงขังเอียร์ยามาบีเดอะคุมายาจงมาขังมูตั้งยาจงมาขังเมลุสุบี กูรีดีกูไรซีเร่เร่ยีรีทั้งบีโร่เล่าเน่เร่ทะเลลุกทะเลสู้อาเบ่เขาเดินเลยจงแค่ในสู้อาดายนี่ลู่เอาเมย์นี่ไหมเขาถูกเขาถามแต่เจ้ามันน้องมันเนี่ยทายว่าพี่อ๋อราจารอจันเนาะเออแล้วปารีสเรียสุนันเลยอะคุณลู่แต่แกจู้ซีเร่ปารีสเรียมีมาเล่าถ้าเขาเกล้า อันมายาบีสุเรกามาคุยอันมายามูฮะที่แกอันโนดรียาพิจารณาลุสระสันสิจีปีเรกาอันโนดรียาพิจารณาโบราห์ยุ่ยเชบุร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 ุอันเดลุกุซีกุซีตบวจ้าบีเนี่ยสวามีอาฮ์จารีเดียดังไลน์นั้นจันทงยามเมสุยงก่อนโยชนาลีพิบวาบีโรนั่งสูนิบันไดอมยามอบอยู่ในยามอบชิดเดลุชงจีจ้าบีจูซาอาทุนัยยาบาเซโกนดี เกมิดาปุยอ๋อตัดวามยาสวาพิยังกวาชันนาจาวาสีตัดวามยาสวาพิยังกวาชันนาจาวาสีมิดายิจังต้องอับชัง ยินยันยาวาเจยินยันยาวาเจมิดายิจันมิดายิจันต้องอับชังยินยันยาวาเจเทศจัมมาเทศจัมมาสิกชันดาสิกชันดาลุยสันดาปีวาเจ เทศจัมมาเทศจัมมาสิจันนาสิจันนาลุยสันดาปิวาเดลุยสันดาปิวาเดธรรมดรังบิเวตวานาวิดาตาเบตมุหะดาอาสรามราติติบาวนิบานังยันตุตารอ ธรรมดรังลาวาโรตาโมเสดเจ้าเก่งเจ้าจีเดียสิโกวิเวดวาวันตาชินปะเต้าใจยานาใจยากงโนเจ้าวิดาตาบิปุสานิโนกิลิตาเสดเจ้าหูดมยารุดี
ดัมมุฮัตตาเบญจาเวตินยิมตินนะเกตุกินสินล้วนเปี่ยวเบเมยออมเบเปี่ยวอกุณีหอนดูสินสิมะตุยผิดจะวาเสกงตะรีอาสระมะระโอจินแลกว่านาจินแลกินติจินแลชินตะอะโดติริวังกิริตาโหปุคคะเตกินญะยะอะสิผิดเบถะโดนิพพานังนิพพานหุขออิมุโรโด ตารอเตยาจิกินสิกังวิญญาตุโรเสญญาตุติยันตุปารมีอสิ้นเส้นญิเนญญิญฤมะเล่นบงเตไสยอดอมูจาปาสิกุงตะติ